仁德去阿嬤兜，仁德佇坐火雲船。明仔早起，𪜶起身，仁德拚著欲捾伊所包的手巾，煞舉雨傘。佇欲出門的時，老母講：仁德，你著乖乖，毋通吵人，也逐日著祈禱天父。仁德講：好啊，我來去，你著𠢕顧小妹。仁德的小妹佇踢塗球，伊就共伊講：小妹，你著乖乖，毋通吵人，你袂曉祈禱，阿兄會替你祈禱。講了欲吼的款，阿嬤緊緊叫母仔揚伊。仁德無歡喜，講：我5歲，毋免予人養。老母講：仁德乖囝，你罕得行路，著予母仔揚。若行到路頭是真正遠，你欲坐船，知嗎？船欲出聲，嘟嘟嘟，緊去。仁德就予母仔揚，正手捾手巾，倒手舉雨傘，真好看。坐船的時，仁德淡薄驚，阿嬤就抱伊坐佇跤頭趺。仁德講：阿嬤，你𠢕疼我，緣遠我欲佮姊姊睏。阿嬤講：佮我睏。仁德真善，就睏，睏醒就到地。